ฉิบหายแล้วบาดนี้เนาะ พวกนี้ ไฮ่นี่นะ ตอนแรกนะ ลาวหว่านก็พร้อมกันนี่แหละ ลาวหว่านก็มีอยู่เข้า ตอนนั้นยังหลายอยู่เนาะ ไผคือสิจำได้เนาะ ไฮ่ใหญ่ติดกับนาลุงใหญ่ แต่บ่แม่นนาลุงใหญ่ดอก นาติดแดนกัน หลังจากเพิ่นหว่านแล้วมีเข้า บัดนี้เป่งน้ำบ่ตก เบิ่งพี่น้อง ผลงานของหอย ป้าใหญ่เพิ่นกำลังอัปเดตเบิ่งอยู่ โอ้ย ไผว่าหอยบ่กินเข้าพี่น้องเอ้ย นี่ ไฮ่นี่ เกลี้ยงเบิดเลย อันนี้ยังเหลือแต่อยู่กลางมันเล็กน้อย คือมื้อแลงก็เบิดนะ ไผว่าหอยบ่กินเข้าพี่น้องเอ้ย ไผอยากได้มาเอาเด้อ เอาไปเลี้ยงเด้อ ไปเลี้ยงแบ่งปันกันแน่ แบ่งเบาแน่ เอาไปคนละหน่วยสองหน่วย แบ่งใส่ไฮ่ใส่นาไป ก็ทางนี้ก็สิเบาไปนำแหละ เบิ่งดูนี่ เลาะหนึ่ง ตอนเช้าตอนแลง นี่ หาเก็บเอาแบบนี้ เบิ่ง เก็บออกจากไฮ่จากนานี่ นี่ หอยเชอรี่ ในเข้านะ เป็นว่างๆ อันนี้เข้าเฮา เข้านาหว่านไฮ่ใหญ่เฮา เฮาคั่วแบบตอนเช้าตอนแลง อันนี้เพิ่นน่ะบ่ได้ลงมาเบิ่งเลยนี่ เพิ่นปะเมี้ยนประมาณ 4-5 มื้อเพิ่นมาเทื่อหนึ่ง เมื่อวานมื้อก่อนนี่ก็มาเบิ่งก็ยังหลายอยู่ เข้าไฮ่นี่นะ ลุงใหญ่มามื้อก่อนนี่ก็ยังหลายอยู่ เพราะว่าเพิ่นเปิดน้ำบ่ตก ไฮ่นี่นะ เป่งน้ำบ่ออก ผลงานมันก็แบบนี้แหละ ที่จริงกันกะเฮามาเก็บตอนเช้าตอนแลง เลาะไปนำมันก็เบาบางไปนำอยู่ ใหญ่แล้วมาเลาะนี่ตอนเช้าตอนแลง เก็บออกเทื่อละครึ่งก็ถ้วย หรือว่าเป็นนั่นนะ มื้อนี้ก็หลายๆ เติบพุ้นอะ โอ้ เก็บเลาะคันมานี่ เลาะแต่คันมาแถวนั้น ป้าใหญ่ย่างมานี่ นี่ ช่องว่างนี่ นี่หลายๆ เติบ มันยังบ่ใหญ่ มันเป็นหอยน้อย กินเหลือน้อยดีดอก กินนะ เบิ่งนี่ เบิดเลยไฮ่นี่ น้อยปู ตะกี้ก็ยังหลายคือกันนี่แหละ แล้วก็มาบัดนี้เป็นเอิดเติด ผลงานของหอย ของเฮายังบ่ได้เอาน้ำเข้า นี่แหละ คำว่าเข้าก็เบิดคือกันนี่แหละ ก็เลยบ่ฟ้าวเอาเข้าก่อน ช่วงนี้ให้เข้ามันสูงให้ใหญ่ก่อน แข็งก่อน วิดปากหอยก่อน เราอัดบ่ให้เข้านาแล้วบ่